สู่คน ยินดีต้อนรับเข้าสู่ช่องยายล้ำพาเพลินนะจ๊ะเนาะ มื้อนี้เรามีเมนูหอยหลอดจ้ะพี่น้องจ๋า ราดน้ำจิ้มซีฟู้ดจ้า ก่อนอื่นยายล้ำก็กราบขอบคุณพ่อแม่พี่น้องที่เข้ามากดไลค์กดแชร์กดซับสไครบ์ยายล้ำเด้อจ้าเด้อ ขอบคุณทุกคอมเมนต์ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังแรงใจ ขอให้พ่อแม่พี่น้องมีความสุข สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง ผิดพลาดประการใดล้ำก็กราบขอโทษขออภัยด้วยจ้าเด้อ มา บ่ว่าหลายจ้ะพ่อแม่พี่น้องจ๋า หิวแล้วจ้า น้ำลายไหลหยดๆ คือเก่าพ่อแม่พี่น้องเอ้ย จ้า มาแซ่บๆ กับยายล้ำจ้าพ่อพี่น้องจ๋า นี่จ้า มาเด้อ สู่ผู้สู่คนจ้า เอิ้นทุกคนนะจ้ะพี่น้อง ยายล้ำก็ได้หอยหลอดมาจากร้านกินจ้ะ แช่แข็งนะจ้ะเนาะ มันก็อ้าซาว่าพี่น้อง ยายล้ำก็บ่รู้มันคืออ้า นี่จ้า น้ำจิ้มจ้า น้ำจิ้มซีฟู้ดพ่อแม่พี่น้องจ้า มา บ่เว้าหลายพ่อแม่พี่น้อง เว้าหลายน้ำลายไหลแล้วจ้ะ หิว นี่จ้า มุม ครั้งแรกที่ล้ำสิกินหอยหลอดพ่อพี่น้อง บ่เคยกินจักเทื่อ ครั้งแรก มา มุมหมูล้ำจ้ะพ่อพี่น้อง มุม เขาก็มีไซส์อยู่ ยายล้ำก็ลวกแล้ว คุณสาเพิ่นค่อยย่างมา เธอลวกโดนบ่ ว่าซั่น ยายล้ำลวกจนว่า หลายนาทีอยู่จ้ะ มุม น้ำจิ้ม ผักก็บ่หลายหรอกจ้ะ มุม แซ่บคือเก่า น้ำจิ้มสุดยอดเลยพี่น้องเอ้ย มุม แซ่บ มุมแตงก่อนมุม แซ่บ บ่เคยกินจักเทื่อค่ะพี่น้อง ครั้งแรกเลยจ้ะ มุม แกงนี่แซ่บๆ ค่ะพี่น้องเอ้ย มาเด้อจ้า เอิ้นสู่ผู้สู่คนเด้อจ้า มุม แตงหวานดีดี สุดยอดเนาะ แล้วมันกินแต่ของเพิ่นมันเป็นจังซี่จ้ะ มันเป็นหน่วย เป็นหน่วยจังซี่ งับมา ของยายล้ำซื้อมาเหรอ อ้าซาวาจังซี่เนี่ย มุม มุมแตงก็ ว่าสิบ่บอกคำว่ามุมดอก มันอดบ่ได้ มันติดปากแล้วพี่น้องเอ้ย แซ่บ น้ำย่อยๆ สุดๆ มุม แซ่บพี่น้องเอ้ย มุม หอยหลอดนี่มาจากฮอลแลนด์จ้ะ ยายล้ำซื้อ 5 ปอนด์ ได้ส่ำนี้จ้ะ 5 ปอนด์ ที่ยายล้ำเบิ่งให้เบิ่งน่ะ มุม 5 ปอนด์ที่ส่ำนี่ล่ะ แซ่บ น้ำจิ้มมุม แตงพอคำเลยมุม ครั้งแรก มันก็แซ่บอยู่ตัว แซ่บเลยพี่น้อง มุม ครั้งแรกในชีวิตได้ลำกิน อยู่เมืองไทยก็บ่เคยกินพี่น้องเอ้ย มากินเป็นนี่เนี่ยเบิดจ้า แต่รู้จักกับพี่ยูกินเป็นเบิดทุกอย่าง มุม ขอคำแซ่บมุม แซ่บ อันนี้บ่กินหรอกจ้ะ มาประดับ มันบ่แซ่บ มันบ่หวาน นั่นแหละสดๆ ฝาดสองเลย มุม แซ่บ แล้วเหมือนเบิ่งในยูทูบเห็นเพิ่นกิน แล้วหนูเลยอยากจ้า จัดมาซะ 5 ปอนด์กว่า มุม มุม หลาย แซ่บ แซ่บหลายค่ะพี่น้อง แซ่บ มาจากมุม มุม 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 สุดยอด มุม มุม นี่คือคำว่ามุม เพราะว่าอย่างเตี้ยมันแซ่บ ถ้าบอกคำว่ามุมมันแซ่บเลย นี่หน่อย มุม แบบนี้ แค่นี้จ้ะพ่อแม่พี่น้อง เดี๋ยวยายลำสิไปกินหลังเวทีแล้วจ้า ยายลำก็กราบขอบคุณพ่อแม่พี่น้องที่เข้ามาเบิ่งยายลำจนจบคลิปเลยจ้า เด้อ เจอกันคลิปหน้าจ้าพ่อแม่พี่น้องจ้า บ๊ายบาย